Seth and studying 4th class. ఈ రోజు నేను చెప్పబోతుంది పరిశుద్ధ గ్రంథములు 66 పుస్తకాలు. ఆదికాండం, నిర్మాకాండం, లేవ్యాకాండం, సంఖ్యాకాండం, ఉపదేశకాండం, యెహోషువ, న్యాయాధిపతులు, సమూయేలు, మత్స్యకాండం, సమూయేలు రెండవ గ్రంథం, రాజుల మొదటి గ్రంథం, రాజుల రెండవ గ్రంథం, దేవుని గ్రంథం మొదటి గ్రంథం, దేవుని గ్రంథం రెండవ గ్రంథం, ఎజ్రా, నెహెమియా, యోబు, కీర్తనలు, సామెతలు, ప్రసంగి, పరమగీతం, యెషయా, ఎలపవాక్యాలు, ఎస్తేరు, దానియేలు, కోరేలు, ఆమోసు, ఓబద్య, యోనా, మీకా, నహూము, హబక్కూకు, జెఫన్యా, జెకర్యా, మలాకి, మత్తయి, మార్కు, లూకా, యోహాను, అపోస్తలులు, రోమీయులకు, కొరింథీయులకు, రెండవ కొరింథీయులకు, గలతీయులకు, ఎఫెసీయులకు, ఫిలిప్పీయులకు, కొలస్సీయులకు, దెస్సలోనికీయులకు, రెండవ దెస్సలోనికీయులకు, ఒకటవ తిమోతికి, రెండవ తిమోతికి, తీతుకు, ఫిలెమోనుకు, హెబ్రీయులకు, యాకోబు, ఒకటవ పేతురు, రెండవ పేతురు, ఒకటవ యోహాను, రెండవ యోహాను, మూడవ యోహాను, యూదా, పెద్దని గ్రంథం.